އައްސަލާމް ޢަލައިކުމް. މިއަދުވެސް އަޅުގަނޑު ގޭތެރޭގަ ބޭނުންކުރާ އެއްޗަކުން އަނެއް ފަރޓިލައިޒަރ ތައްޔާރުކުރާނެ ގޮތް ތިބޭފުޅުންނާ ހިއްސާކޮށްލާނަން. އާދެ، އަޅުގަނޑަކީ ސައީދާ، ސައިސް ގްރީން ހޭވަންއަށް މަރުޙަބާ. ހިންގަވާ. މިހިރީ އިނގޭތޯ. މީ ބޭނުންކޮށްފަ ހުރި ދޮންކޭލުގެ ތޮށިތަކެއް. މި ހަމަ އަބަދުވެސް ގޭތެރޭގަ ގެންގުޅޭނެނުންތޯ ދޮންކެޔޮ ދެއްތޯ؟ އެހެންވީމަ ދޮންކޭލުގެ ތޮށިތައް މިހިރީ ނަގާލާފަ. މީގެން އަޅުގަނޑު ހަދާލަން މިއުޅެނީ ފަރޓިލައިޒަރ ގަސްތަކަށް ބޭނުންކުރާ. މިރި އަޅުގަނޑު މީތިކޮޅު ކޮށާލާނަން. އަނެއް ކަތުރުން އެއީ ކުޑަކޮށް ކޮށާލީމަ ފަސޭހަވާނެ މި އަޅާލަން. ކޮށާލާނަން. މި ގާތްގަނޑަކަށް ހަމަ މި ގޭގަ ބޭނުންކޮށްފަ ހުރި ދޮންކެޔޮ އިނގޭތޯ. ކޮންމެ ގެއެއްގެސް އަޅުގަނޑަށް ހީވަނީ ދޮންކެޔޮ އާއްމު ގޮތެއްގަ ބޭނުންކުރާނެހެން ކޮންމެ ދުވަހަކު. އަޅުގަނޑުގެ ވެސް މި ދަރިފުޅަކު ބޭނުންކުރާ ދޮންކެޔޮ މީ ކޮންމެ ދުވަހަކު. އެހެން އޭގެ ތޮށިކޮޅުތައް އަޅުގަނޑު މި ބަހައްޓަނީ ނަގާލާފަ. މި ދޮންކެޔޮތައް ހަމަ ކޮންމެ ދުވަހުގެ ދޮންކެޔޮ އަޅުގަނޑު މި ބަހައްޓަނީ ފްރިޖް ތެރޭގަ. އެކަލަ ތޮށިކޮޅުތައް ހަލާކުވާނެތީވެ. ދެން މިހެން ހަމަ ކޮށާލާފަ ހަދަން މި ގޮތަކީ މީތި އަޅުގަނޑު މިއުޅެނީ ފެނަށް އަޅާލަން ވެގެން އިނގޭތޯ. މި ބިއްލޫރި ފުޅިއެއް އަޅުގަނޑު ގެންގުޅޭ. އެއަށް މި އަޅާލަނީ. ހަމަ މި ގާތްގަނޑަކަށް ހައެއްކަ ވަރަކަށް މިވަރުގެ ފުޅިއަކަށް ގާތްގަނޑަކަށް ރަނގަޅުވާނެ ކަންނޭނގެ ހަވަރަކަށް ދޮންކޭލުގެ ތޮށި. ހަމަ ކޮށާލީ ކުޑަކޮށް އެއްކަލަ މި ފަސޭހަވާނެ މީގެ ތެރޭގަ ފެން އަޅާލީމަ މީގެ ބައިތައް. އަދި އެކަތި ލާނަން. ދެއްތޯ؟ މިހިރީ އަދިވެސް އެކަތި. އަނެއްހެން މި އަޅުގަނޑު މި ކޮށާލިޔަސް ހަމަ އަނެއްހެން ކޮށާ ނުލާވެސް އަޅާލެވިދާނެ އިނގޭތޯ. އަޅާލާފަ ދެން މިއަށް ފެންކޮޅެއް އަޅާލާނެ. އަޅުގަނޑު ބޮޑު ފުޅިއަކުން ފެން އަޅާލާނަން. ގާތްގަނޑަކަށް ހަމަ މި ތޮށިތައް ފޮރުވޭވަރަށް ފެން އަޅާލާފަ. ދެން މީތި ބަހައްޓަވާ ގާތްގަނޑަކަށް ހަފްތާއެއް ވަރު ވަންދެކަށް ބެހެއްޓިޔަސް ރަނގަޅު، ދޭއް ނުވަތަ ތިން ދުވަސް. އެކަމް މި ބަހައްޓަވާން ޖެހޭނީ ހިޔާ ތަނެއްގަ. ބަހައްޓާލާއިރުގަ މީގެ ތެރެއަށް ފަންގަސް ޖަހާ ކަހަލަ ގޮތެއް ވެއްޖިއްޔާ ފެންކޮޅު އުކާލަން ޖެހޭނެ، އުކާލާފަ އަލުން ތައްޔާރު ކޮށްލަން ޖެހޭނެ. އެހެން ނޫނިއްޔާ ހަމަ ހަތަރެއް ފަހެއް ނުވަތަ ހަފްތާއެއް ވަރު ވަންދެކަށް ވެސް ރަނގަޅުވާނެ އިނގޭތޯ. ބަހައްޓާފަ ބޭނުން ކުރާނީ. މިހާރު މީ ހަދާ ގޮތަކީ މިހިރީ އަޅުގަނޑު މީގެ އެއް ހަފްތާ ކުރިން ހަދާލާފަ ހުރި ފެންފުޅިއެއް. މީތި މިހާރު ބޭނުން ކުރަންޏާ ހަދާލަން ޖެހޭ ގޮތަކީ މީތި ފުރާނާލަން ޖެހޭ އިނގޭތޯ. އަޅުގަނޑު މި ދޯރިން މީތި އަޅާލާނަން. މި ކުޑަކޮށް ހިނގައްޖެ މީގެ ތޮށިކޮޅެއް. އަދި މިހިރީ އިނގޭތޯ ގާތްގަނޑަކަށް އެ ހުންނަ ކުލަ މިހިރީ. މިހާރު މިހިރީ މީގެ މިގޮތަށް ތައްޔާރުކޮށްފަ ހުރި ފެން މިހިރީ. މި ފެނުގެ ތެރެއަށް ދެން ޖެހޭނީ އިތުރު ގަސްތަކަށް އަޅާއިރުގަ މިހާރު މިއާ އެއްވަރަށް ފެން މިކްސް ކުރަން ޖެހޭނެ. ގާތްގަނޑަކަށް އިތުރު ފެންކޮޅެއް މިކްސް ކޮށްލީމަ ހުންނަ ކުލަވެސް ދައްކާލާނަން. މިހާކަށް ހާވަރަށް ރަނގަޅު އިނގޭތޯ. އެހާ ވަރަށް މިހާރު ގާތްގަނޑަކަށް ދެބައި އެއްވަރަށް ފެނާ ދެން މީގެ އަނެއް މި ދޮންކެޔޮ ފެނާ އެވަރަށް މިހާރު މިހާކަށް ހާވަރަށް މިކްސް ކޮށްލާފަ ދެން ގަސްތަކަށް ޖަހާލާނެ އިނގޭތޯ. ގާތްގަނޑަކަށް ދެ ހަފްތާއިން އެއް ހަފްތާ މިގޮތަށް ބޭނުން ކޮށްލީމަ ގަސްތައް ވަރަށް ރީތިކޮށް ހެދޭނެ އިނގޭތޯ. ކޮންމެއަކަސް ބައްލަވަން ޖެހޭނެ ގޮތަކީ މީތީގެ މި ފެން އަޅާފަ ބަހައްޓާއިރުގަ މީގަ ކަޅުކުލަ ޖަހާ މީގަ ފަންގަސް ކަހަލަ ގޮތަކަށް ހަދައިފިއްޔާ އައިއްސިއްޔާ ދެން ބޭނުން ކުރަން ކަމަކު ނުދާނެ. އަވަހަށް އުކާލާފަ އަނެއްކާ މި އަލުން ތައްޔާރު ކޮށްލަން ޖެހޭނެ. މިހާރު މީ އަޅުގަނޑު އަޅާފަ ހުރި އެއްޗެއްވީމަ މި ދައްކާލީ. މިގޮތަށް ހުންނާނެ އިނގޭތޯ. އަދި ބުނެލަދޭނަން، އަދި ހަމަ މީގެން އިތުރު، ހަމަ އިތުރު ގޮތެއް އަދިވެސް ހަމަ ދޮންކެޔޮ ތޮށީގެ އިނގޭތޯ. މިހާރު ދެން ހައްދަވަންވީ ގޮތަކީ ހަމަ މި ތޮށިތައް އަނެއްކާވެސް ހަމަ ކުދިކޮށް ކޮށާލާނެ ހަމަ މިގޮތަށް އިނގޭތޯ. ތަންކޮޅެއް ކުދިކޮށް ކޮށާލާފަ ހަމަ ކުރީގަ ފެނަށް އަޅާލަން ވެސް އަޅުގަނޑު ކޮށާލި ކަހަލަ ގޮތަށް ހަމަ ހެޔޮވަރު ވަރަކަށް މި ކޮށާލަނީ. މިހެން ކުދިކޮށް ކޮށާލާފަ ދެން ހަމަ ބަހައްޓަވާ ގަދަ އަވީގަ. މިހާރު މިގޮތަށް ކޮށާލާފަ، ތުނިކޮށް ކޮށާލާފަ ގަދަ އަވީގަ. ގާތްގަނޑަކަށް މިހާރުގެ ދެން މި ދޭ ގަދަ އަވީގަ ކަމަށް ވެއްޖިއްޔާ، އަޅުގަނޑު ބުނެލާނީ ހަމަ 4 ނުވަތަ 3 ނުވަތަ 4 ދުވަހުގެ ތެރޭގަ ހަމަ މި ރީތިކޮށް މުރަނަވާނެ އިނގޭތޯ. ހަމަ ވަރަށް ހިކި، ވަރަށް ގަދަ އައްވެއް ނޫންތޯ މި ދެނީ. އެހެން ގަދަ އަވީގަ ބަހައްޓާލީމަ މީތި ހަމަ ވަރަށް ރީތިކޮށް މުރަނަވާނެ. މުރަނަވީމަ ދެން ހަދަންވީ ގޮތަކީ މީތި މިކްސަރުން މުގުރާލަން އިނގޭތޯ. މުގުރާލާފަ، މުގުރާލީމަ ހުންނާނެ މިގޮތަށް މިހިރި އަޅުގަނޑު. ހަމަ މިހިރި ހަމަ ޕައުޑަރއަށް ވެފަ. މިހެން ހުރީމަ ދެން މީތި ބޭނުން ކުރަންވީ ގަސްތަކަށް. ގަސްތަކުގެ ވެލިގަނޑުގެ ކާރިފަށަށް އަޅާލަން. އަޅުގަނޑު ދައްކާލާނަން ގަހަކަށް އަޅާލާ. މިހިރީ އިނގޭތޯ. ހަމަ މި ގަހުގެ އަދި މިހާރު މި ޕައުޑަރކޮށް ތައްޔާރުކޮށްލާފަ ހުރި ދޮންކެޔޮ ތޮށިކޮޅުތައް އަޅުގަނޑު ގަހަށް އަޅާލާފަ މި ދައްކާލަނީ އިނގޭތޯ. މިހިރީ ހަމަ އަޅުގަނޑުގެ ގަހެއް. ދެން މީގެ ކާރިފަ ކުޑުކުޑުކޮށް މިހެން ކޮނެލާނެ އިނގޭތޯ. މިހެން ކޮނެލާފަ، ވަށައިގެން ކޮނެލާނީ. ކޮނެލާފަ ހަމަ މީގެ އެތިކޮޅެއް މިހެން ދޮންކެޔޮ ޕައުޑަރެއް ނޫންތޯ މީ. މީތި ހަމަ މިހެން ވަށައިގެން އަޅާލާނެ. އަޅާލާފަ ދެން ފެން ޖަހާލަންވާނެ އިނގޭތޯ. ފެން ޖަހާލީމަ ހަމަ ވަރަށް ރީތިކޮށް ވަރުގަދަކޮށް ގަސް ހެދޭނެ އިނގޭތޯ. ދެން މިވެސް ގާތްގަނޑަކަށް 2 ހަފްތާ، 3 ހަފްތާ ވަރުކޮށްފަ ނަމަ ހީވެސް ކޮންމެ ދުވަހަކު ނޫން މި ހަމަ ބޭނުން ކުރަން. މިގޮތަށް ފަރޓިލައިޒަރތައް ބޭނުން ކުރާނީ ގާތްގަނޑަކަށް 2 ހަފްތާ އެގޮތަށް. ދެން ފެން ޖަހާލަން ޖެހޭނެ އިނގޭތޯ. އާދެ، އުއްމީދު ކުރަން އަޅުގަނޑު މިއަދު މި ގެނެސްދިން ބަނާނާ ފަރޓިލައިޒަރަކީ ވެސް ތިބޭފުޅުންނަށް ވަރަށް ފަސޭހައިން ހަދާލެވޭނެ ފަރޓިލައިޒަރެއް ކަމަށް. އަދި އަޅުގަނޑު އިތުރަށް ބުނެލާނަން އަޅުގަނޑުގެ ވީޑިއޯއަށް ލައިކްކޮށް ސަބްސްކްރައިބް ކޮށްދެއްވާ ބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާއޭ. އަދިވެސް ހަމަ އަޅުގަނޑުގެ މި ވީޑިއޯއަށް ވެސް ލައިކް، ސަބްސްކްރައިބް އަދި ޝެއާ ކޮށްދެއްވާށޭ. ދެން ނިންމާލަމުން ބުނެލާނަން އަނެއްކާވެސް ހަމަ އަބަދުވެސް އަނެކާޔާ ބައްދަލުވާ ހިނދު ހިނިތުން ވެލުމަކާއެކު ބައްދަލުވެލާށޭ. ވައްސަލާމް ޢަލައިކުމް.